우씨가 왜 이렇게 안 오지? 머머! 우씨! 내 한복 어때? 멋있지? 우와 진짜 예쁘다. 루씨 내 한복은 어때? 짜잔! 오, 모모도 진짜 잘 어울려! 그치? 아 근데 모모 오늘 설날이잖아. 세뱃돈 받은 걸로 뭐 할 거야? 아 나는 캐리 명작 전집을 사서 올해 똑똑해지는 게 내 새해 목표야. 그럼 루씨는 이 세뱃돈으로 뭐 할 거야? 나는 얼마 전에 마트에서 본 신상 토끼 자동차를 살 거야. 아, 이 명탐정 루씨! 사건이 발생하면 신상 토끼 자동차를 타고 달려가서 범인을 체포하는 거지! 짠! 근데 그러려면 우리가 세뱃돈을 엄청 많이 모아야 될 텐데 어떻게 하지? 난 벌써 계획을 다 세워놨지롱. 어? 뭔데? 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 어? 너 알려주면 재미없지. 모모는 모모가 알아서 해야지. 뭐야 치사해. 그런 게 어딨어. 같이 알아. 싫은데. 아 뭐야. 나도 세뱃돈 많이 모을 거야. 좋아. 응. 그럼 누가 세뱃돈을 더 많이 모으는지 내기하는 거야. 좋아. 둘 다 동작 그만! 새해 어른들한테 안부를 묻는 세배가 세뱃돈보다 훨씬 더 중요한 줄 알아야지. 그걸 먼저 받으려고 이렇게 소란을 피워? 둘 다 반성해! 네, 잘못했습니다. 너 뜸이잖아. 엄마 나갔어. 엄마 나갔어. 사근사근. 조용조용조용. 모모, 응? 난 오늘 이 거리에 하루 종일 서서 여길 지나가는 모든 동네 사람들한테 세배를 드릴 거야. 그럼 금방 부자가 될걸? 아까 말한 그 대단한 계획이 겨우 이거냐? 겨우? 응, 겨우? 응, 하! 너 지금 내 계획을 무시하나 본데. 너 나 따라하지 마라. 안 따라할 거다. 안녕하세요, 어르신. 새해 복 많이 받으세요. 저도 새해 복 많이 받으세요. 저도 새해 복 많이 받으라고? 그래, 너 새해 복 많이 받으렴. 재밌는 아이구나. 뭐야? 모모! 응? 모모! 잠깐만! 우리가 세배를 드렸는데 뭐 세뱃돈을 안 주고 그냥 가시지? 우리가 너무 세배를 정성 있게 안 해서 그런 거 아니야? 그럼 더 정성 들여서 세배를 하자. 좋아! 빨리빨리! 좋아! 정성 있게! 안녕하세요! 새해 복 많이 받으세요! 새해 복 많이 받으세요! 오, 모모! 난 벌써 세뱃돈을 이만큼이나 모았다고. 근데 너 왜 나 따라하냐? 아, 지금 그게 중요해? 우리가 세배를 열심히 했고 그래서 이렇게 많은 돈을 모았다는 게 중요한 거지. 그것도 그렇네. 자, 그럼 모모 이제 마트로 출발해볼까? 어, 좋아! 출발! 가자! 마트다 마트. 그때 본 자동차가 어디 있더라? 루시. 왜? 어? 저기 조그마한 창고 같은 문이 있어. 알았어. 모모. 어? 우린 전집이랑 자동차 사야 돼. 이쪽이야. 가자. 아, 루시. 어? 왜? 명색이 명탐정 루시인데. 어? 저렇게 비밀 창고 같은 문을 보고 그냥 지나갈 거야? 아, 모모. 그렇게 말할 건 뭐야? 그럼 내가 들어가야 되잖아. 그렇지. 가자. 근데 무슨 문이지? 그러니까. 뭐야, 왜 이렇게 깜깜해? 아우, 먼지 투성이. 근데 뭐, 이렇게 엉망진창이고 더러운 인형들을 왜 여기다 모아놨지? 이게 다 뭐란? 도와달라는데? 뭐? 어! 도와달래! 저도 도와주세요. 앞이 잘 안 보여요. 모모, 여긴 어딘가 불편하고 망가진 인형들만 모아둔 창고였나 봐. 그러게. 맞아요. 우린 어딘가 찢어지고 망가지고 더러워져서 팔리지 않은 인형들이에요. 어떤 아이가 저한테 장난을 쳤어요. 이것 때문에 귀가 너무 아파.
내 위에 올려졌던 무거운 물건 때문에 숨이 다 눌러져서 몸이 펴지질 않나요? 어머, 루시! 우리가 인형을 도와주자! 솜, 가위, 풀, 단추, 바느질 도구까지 이 정도면 충분할 것 같은데? 좋아, 그럼 우리 인형들을 도와주러 빨리 창고로 가보자! 좋아! 짠! 다 됐다! 그럼 우리 선반을 진열해볼까? 좋아! 너희들도 이젠 새 주인을 만날 수 있을 거야. 새해엔 너희들도 행복해질 수 있게 바랄게. 그럼 안녕! 안녕! 근데 모모! 응. 너 새뱃돈 이것밖에 안 남았어! 나도 마찬가지야. 그래도 뿌듯하지 않아? 맞아. 인형들도 우리 덕분에 행복해질 거야. 맞아. 응. 집에 가자. 좋아. 우리 집에 가서 떡국 먹으면서 캐리 TV나 볼까? 근데 너 이번 주 친친모 봤어? 당연하지. 혹시나 봤던데? 당연하지. 오, 너 완전 팬인데? 당연하지.